있어요. 그리고 또 어떤 게 또 있을까? 사실 또 이제 영화들이나 네. 아니면 음반들 중에서 네. 보면요. 귀신을 목격한 영화나 네. 아니면 그 음반 속에서 어떤 그 귀신의 그 음성 소리가 녹음은 안 했는데 그게 들릴 때가 있어요. 얼마 전에 저희 프로에서 귀신 목소리가 녹음됐다라고 인터넷에서 제가 봤는데 사실이에요? 작가님들? 정말? 그러면 그럼 그거 들려주세요. 우리가 지금 들을 수 있나요? 보여주세요. 무서워. 저 이제 나중에라고 써 있잖아요. 아, 그 얘기는 이제 왜 나중에? 나오네. 저기 뭐예요? 나오네. 피규어 지난주에. 저기 이제 그 박영민 씨라고. 무슨 소리가 들리는 뭐야? 이거요? 나 못 들었어. 이거 해야 돼? 어떻게 해야 돼? 더 들을 수 있나? 무서워. 저 들었어요. 다시 한번. 나 들었어. 이거 저기 혹시 저기 이제 OBS 개그맨들인데요. 지금 들었어요? 들었어요. 나가니까 나가. 야 하자마자 웬 여자 목소리요? 뭐야? 이거요? 이거 해야 돼? 어떻게 해야 돼? 여기다. 네. 어우 나. 이거 진짜예요? 소름 끼쳐. 정말이에요? 아 진짜에 거기가 그 학교가 실제 네. 가부가 자살한 그 네, 학교 맞아요. 막 머리 빡. 근데 저게 어떻게 녹음이 돼 있지? 근데 너무 잘 들린다 이거. 근데 사실 우리가 폐교를 찍고 나서 우리 진실과 보라가 시청률이 좋아졌어요. 올라갔어요. 네. 좋아졌어요. 야 근데 이거는 진짜 신기하네. 이건 정말 와. 근데 제가 봤을 때 왜 저런 행동이 나오냐면 귀신들은요 자기가 있는 곳에 있잖아요. 누군가가 왔다 갔다 거린다거나 누군가가 거주하고 있는 걸 굉장히 싫어한대요. 자기가 있는 공간에. 그나마 예. 제가 그날 거기서 발차기 해주고 옆차기 해주고 그래갖고 귀신이 최진 씨한테 안 붙은 거예요. 내가 옆에서 보여줘서. 미스테리 옆차기 한 소리 하네. 안 들렸어.